एक दूसरे से मिलते जुलते रहते हैं। ये सब देखने लायक है। मैं बाद में बताता हूँ ये सब कैसे करता है, कैसे चलता है, मैं बाद में बताता हूँ। अब जल्दी जल्दी हम पास में पार्ट में जाएंगे तो हमें ये बच्चों के नाम तो आपको बताया। अभी हामिद के बारे में तो बोले तो हामिद के माँ बाप हामिद के माँ बाप नहीं है, वो परलोक सिधार गए। परलोक सिधार गए, लेकिन हामिद के लिए कोई नहीं है, एक एक ही है दादी। वो दादी भी बहुत बूढ़ी हो गई है, ये बहुत बहुत गरीब हवा। खाने के लिए पूरे घर में एक दाना भी नहीं है। अब वो ऐसा ही दिन बिताते आ रही है। ऐसे समय में त्योहार आया, ऐसे समय में त्योहार आया। ये एक ही एक त्योहार है मुसलमान लोगों के लिए, बहुत बड़ा त्योहार, बहुत बड़े धूमधाम से मनाने वाला, हमेशा हमेशा के लिए रह जाने वाला त्योहार है। रमजान समझो या ईद उल फितर समझो या ईद समझो, आप कोई नाम से भी पुकारे, लेकिन ये ईद उल फितर मुसलमान लोगों के लिए बड़ा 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 अनेक त्योहारों के समान है। ये त्योहार को वे नहीं भूलते हैं, नहीं भूलते हैं, क्योंकि 30 दिन उपवास, 30 दिन याद रखो, 30 दिन उपवास, रोजा रोजा रख के ये त्योहार मनाते हैं। ऐसा बहुत बड़ा त्योहार है, इसीलिए बहुत धूमधाम से ये त्योहार चलने की चलाने के लिए सभी उत्सुक रहते हैं, इसके लिए पैसा कमाते हैं। लेकिन हमी ना बहुत गरीबी बूढ़ी है, उसके लिए पास एक दाना भी नहीं है, उसके लिए केवल एक हामिद है। उसकी सभी संपत्ति हामिद है। हामिद को छोड़कर उसके माँ बाप चले गए, इसीलिए वो बहुत दुखी रहती है। ईद त्योहार के समय मैं अपनी पोता के लिए कुछ नहीं कर सक रहा, कुछ नहीं कर सकती हूँ, कैसे हे भगवान मुझे ऐसे कष्ट क्यों आए, इसके माँ बाप क्यों चले गए, ऐसे वो रोती रहती है। लेकिन बच्चों, ये तो बच्चा है ना, उसी को कुछ नहीं है, बच्चों को कुछ नहीं मालूम है, वो बहुत खुशी से है, वो ईदगाह जाने के लिए तैयार है। आप देखिए 14 पैरा दादी अम्मा हामिद से कहती है कि उसके अब्बा जान रुपया वो भी पूरा हो गया है, अब हम दूसरा नेक्स्ट पैरा में जाएंगे। तो अभागी नामीना अपनी कोठरी में बैठी रो रही है, आज ईद का दिन है और उसके घर में दाना तक नहीं है, लेकिन हामिद उसके सुंदर अंदर प्रकाश है, बाहर आशा की किरण। हामिद भीतर जाकर दादी से कहता है, तुम डरना नहीं अम्मा, मैं सबसे पहले आऊंगा, बिल्कुल ना डरना। अभी तक यहाँ तक पहला पार्ट पूरा हुआ, अब बाद में क्या हो रहा है, क्या होने के लिए तैयार है, हम जान लेंगे। सभी बच्चे समझ रहे हैं, मैं ऐसा सोचता हूँ, मैं कभी कभी तेलुगु में भी बताता हूँ, तो समय नहीं है, इसीलिए मैं थोड़ा लेसन को स्पीड किया। मैं फिर अगर चाहे तो मैं दूसरी बार भी या तीसरी बार भी, कितने बार भी मैं आप सबको पाठ पढ़ाने के लिए, सुनाने के लिए, समझाने के लिए तैयार हूँ। डरने की कोई बात नहीं है, हम भी जल्दी जल्दी पाठ पढ़ा करके इसमें परीक्षा के लिए जाना है, इसीलिए मैं अगर जल्दी में है तो कोई चिंता मत करो, ध्यान से सुनने की कोशिश करो, आपको मालूम होगा। हम अब पैरा देखिए, पेज नंबर 6, नीचे से पहला, नीचे से पहला या दूसरा, आप किस प्रकार मानते हैं, इस प्रकार माने माने प्रश्न के पास है वो पैरा। अमीना का दिल कचोट रहा है, गांव के बच्चे अपने माता पिता के साथ जा रहे हैं, हामिद का अमीना के सिवा कौन है, भीड़ में बच्चा कहीं खो गया तो क्या होगा। 3
कोस चलेगा कैसे, पैरों में छाले पड़ जाएंगे, जूते भी तो नहीं आए। वह थोड़ी दूर चलकर उस गोदी ले लेगी, लेकिन यहाँ सेवैयाँ कौन पकाएगा? पैसे होते तो लौटते लौटते सारी सामग्री जमा करके झटापट बना लेती, यहाँ तो चीजें जमा करते करते घंटों लगेंगे। आप सबको मालूम है त्योहार के लिए बहुत कठिनाइयां उठाना पड़ेगा। त्योहार में जो जो चीजें पकवाने के लिए या कपड़े खरीदने के लिए या घर को सुंदर रखने के लिए घर को साफ सुथरा करने के लिए बहुत पैसा है, बहुत कठिन उठाना पड़ेगा। वो अमीना वही सोच रही है, वो अमीना वही सोच रही है और सोचते सोचते और उसका पोता हामिद के बारे में सोच रही है। ये गांव से, ये एक छोटे गांव में है ये दोनों, हामिद और अमीना एक छोटे गांव में है। गांव से थोड़े ही दूर पर एक शहर है, शहर में ईदगाह है। गांव से शहर तक पूरे पैदल जाना है, पैदल जाना है। किसी गाड़ी पर जाने के लिए उनके पास पैसा नहीं है, आखिर पैदल जाने के लिए पैरों को चप्पल भी नहीं है, चप्पल भी नहीं है। गांव के बच्चे अपने माता पिता के साथ जा रहे हैं। यहाँ देखो सभी बच्चे माता पिता के साथ जा रहे हैं, बहुत खुशी से माता पिता के साथ बहुत खुशी से बातें और अपनी इच्छा पूरा करते, और बाकी मैं अपन बहुत खुशी से माता पिता के साथ जा रहे हैं। हामिद का अमीना के सिवा कौन है? लेकिन यहाँ हामिद के केवल अमीना है, अमीना को आमिर है, दोनों एक के लिए हैं के वे बहुत गरीब हैं। नए कपड़े भी पहनने के लिए पैसे नहीं है, खरीदने के लिए पैसे नहीं है, आखिर खाने के लिए भी पैसे नहीं है। ये बहुत बहुत कठिन परिस्थिति है यहाँ। वो अमीना सोच रही है, भीड़ में बच्चा कहीं खो गया तो क्या होगा? ये तो बच्चा है, 4 साल 5 का है, 4 या 5 साल का, आपको मालूम है 4 या 5 साल का बच्चा कितना दूर चल सकता है? और उसके पैरों में चप्पल नहीं है, उसे लेने के लिए और लाने के लिए, माने ईदगाह को ले जाने के लिए, ईदगाह से यहाँ ले आने के लिए कोई नहीं है, कोई नहीं है। ये तो बूढ़ी है, अगर वो गई तो पकाने, घर में पकाने के वाले कोई नहीं है, पकाने के लिए सामग्री को जुटा करना है। भीड़ में बच्चा कहीं खो गया, वो ऐसा सोच रही है। भीड़ में बहुत भीड़ होता है, वो भीड़ में बच्चा कहीं, बच्चा को कुछ हुआ तो क्या? लगभग 1 मील तक जाना है, पैरों में छाले पड़ जाएंगे, बच्चे चलकर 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 पैरों में पैर बहुत संकट परिस्थिति में, माने एक स्टेप भी आगे जाने के लिए या आगे रखने के लिए पैर आगे नहीं बढ़ता है। ऐसा होता है क्योंकि छोटे बच्चे बहुत दूर नहीं चल सकते हैं ना, इसीलिए वह थोड़ी दूर चलकर उसे गोदी में ले लेगी। तो सभी बच्चों को आप देख रहे हैं, सभी बच्चे अपने माता पिता के गोदी में बैठकर, कुछ बच्चे माता की गोदी में और कुछ बच्चे पिता की गोदी में, कुछ देर चलते कुछ देर उनकी गोदी में बैठते, ऐसे चले रहे हैं। लेकिन ये घर से लेकर ईदगाह तक, ईदगाह से लेकर घर तक पूरा पैदल ही चलना है, पैदल, और पैरों में चप्पल भी नहीं है। सोचो कितना बहुत कष्ट की बात है, उसे गोदी में ले लेगी। लेकिन यहाँ सेवैयाँ कौन पकाएगा? अगर अमीना के साथ हामिद जाएंगे तो पकाना कैसा है? फिर वहां से यहाँ आना है, आकर पकाना है, पकाने के बाद फिर वहां जाना है, ईदगाह जाना है, ईदगाह से फिर बच्चे को पकड़कर यहाँ आना है। ये बहुत
कठिन होता है, क्योंकि त्योहार के लिए जो चीजें आवश्यक हैं वो चीजें जमाना है, जमा कर पकाना है, पकाकर बच्चों को खिलाना है। ये बहुत बहुत बड़ा समय लगेगा। अगर ये सब छोड़कर हामिद के लिए अमीना ईदगाह तक चली जाती तो ये बहुत बहुत कठिन होगा। ये सब लाकर पकवाना बहुत कष्ट होगा, समय तो नहीं मिलेगा। इसीलिए वो कैसा करना है वो ऐसा सोच रही है। पैसा होते तो लौटते लौटते, अगर उसके पास अमीना के पास पैसा होते तो हामिद के लिए सभी सामग्री खरीद कर जल्दी जल्दी वो पकवा सकती है। लेकिन यहाँ पैसे को पकड़ने के लिए, पैसे को लाने के लिए सोचना है, कैसे लाना है, कैसे पकड़ना है, ये सब क्या क्या बनाना है, कितने पैसा मिलेगा, उस पैसे से कौन सा सामान आएगा, हम क्या पका सकते हैं, क्या खरीद सकते हैं, ये बहुत सोचने की बात है। ये बात में नहीं बता सकते हैं, ये बहुत कठिन है, ये विषय तो कठिन है। इसीलिए वो अपने आप में रो रही है। ये पैसा जमाना कोई आसान बात नहीं है, घंटों में समझेगा। ये सभी सभी त्योहार के खुशी में है, किसी के पास जाकर पैसे पूछे तो कौन देगा, कोई भी नहीं देगा। पैसा लाना घंटों का समय है, लेकिन दिनों का समय है, वर्षों का समय है। एक दिन में, एक घंटे में, एक आधे घंटे में नहीं ला सकते हैं पैसे। आज की तरह पुराने जमाने में पैसे कमाना बहुत कठिन है। इसीलिए वो सोच रही है। मैं इस पैरा को तेलुगु में बताता हूँ, जरा ध्यान से सुनिए बच्चे। अमीना हामिद, ये दोनों बात याद गुर्तुंचुकोंडी। अमीना हामिद, हामिद ఒక 4-5 సంవత్సరాల పిల్లవాడు. అమీనా భగవంతుడి దగ్గరికి వెళ్ళటానికి, చేరటానికి సిద్ధంగా ఉన్న ఒక వృద్ధురాలు, బూడి. ఇద్దరికి చూడండి ఎంత వ్యత్యాసం ఉన్నదో. ఒకళ్ళేమో రేపో మాపో భగవంతుడి దగ్గరికి వెళ్ళటానికి సిద్ధంగా ఉన్నవాళ్ళు, ఒకళ్ళేమో అప్పుడే జన్మించి లోకాన్ని చూడటానికి, భగవంతుడు అంటే ఏంటో తెలుసుకోవడానికి ఆరాట పడుతున్నటువంటి ఒక చిన్న పసి మొగ్గ. వీళ్ళిద్దరి మధ్య సంఘర్షణ. ఈ నాయనమ్మకి, దాదికి చేతిలో పైసా లేదు. పండగ సమయం, వస్తువులు కొనాలి. తన దగ్గరున్న ఎంత డబ్బులు వస్తాయో, ఎంత డబ్బులు సంపాదించగలదో తెలియదు. ఎంత డబ్బులు వస్తే ఏమేం కొనాలో తెలియదు. ఇక్కడ గ్రామాన్ని నుంచి ఈద్గాహ్ చాలా దూరంలో ఉంది. ఈ పిల్లవాడిని తీసుకుపోయి ఈద్గాహ్ దాకా వదిలి తిరిగి వస్తూ వస్తూ డబ్బులు ఉంటే సామాగ్రి అంతా కొనుక్కొంచి పంటకు కావాల్సినటువంటి ఏర్పాట్లు, భోజనానికి కావాల్సిన ఏర్పాట్లు చేయొచ్చు. కానీ ఈమె దగ్గర పైసా లేదు. ఈమె ఇక్కడ ఉండి పల్లెటూరులో ఉండి తెలిసిన వాళ్ళ దగ్గరికి పోయి డబ్బులు అడిగి సంపాదిస్తే, ఎవరైనా దయచేసి డబ్బులు కనుక ఇచ్చినట్లయితే ఆ డబ్బులతో ఏమేమి కొనగలుగుతుందో, ఏమేమి చేయగలుగుతుందో ఏమీ తోచని పరిస్థితి. పరిస్థితి చాలా కఠినంగా ఉంది. ఓ పక్కేమో మనవడు అమీనా హామీద్ చాలా ఉత్సాహంగా ఉన్నాడు. 4-5 సంవత్సరాల పిల్లాడైనా చాలా ఉత్సాహంగా ఉన్నాడు. అతడు ఒక్కడే 2 మైళ్ళ దూరంలో ఉన్నటువంటి ఈద్గా, నగరంలో ఉన్నటువంటి ఈద్గా వెళ్ళటానికి సిద్ధంగా ఉన్నాడు. నాయనమ్మని రావద్దు అంటున్నాడు. నేను ఒక్కడనే వెళ్ళి రాగల నాయనమ్మ, నా గురించి నువ్వు దిగులు పడద్దు అని చెప్పని చెప్తున్నాడు. కానీ ఆమె మనసు ఊరుకోవట్లేదు. పోనీ వాడికి పోయి సహాయం చేస్తుందా, చేయగలుగుతుందా అని అంటే మళ్ళీ తిరిగి తీసుకురావాలి, దించాలి, ఆ ఈద్గా దాకా తీసుకెళ్ళాలి, మళ్ళీ అక్కడి నుంచి తీసుకురావాలి. ఈ నిర్మతి సమయంలో తను పని అంతా పూర్తి చేయగలదా, చేయగలదా? ఎందుకంటే చాలా పెద్దదైపోయింది, శరీరం సహకరించదు.
ఏమి చెయ్యాలో తెలియదు, చేతిలో చిల్లిగవ్వ లేదు, ఎవరు ఇస్తారో తెలియదు, ఎవరు ఇవ్వరో తెలియదు, ఎవరు ఎంత ఇస్తారో తెలియదు, ఎవరు ఏమి ఇవ్వరో తెలియదు. ఇటువంటి పరిస్థితులలో ఆ మనవణ్ణి ఒక్కడిని పంపించడానికి ఆమె సిద్ధంగా లేదు. ఆమె మనసు రకరకాల ఆలోచనతో సముద్రంలాగా క్షోభిస్తున్నది. ఇక్కడ పిల్లవాడికి ఈమెకి చాలా వ్యత్యాసం ఉంది. ఈమె భగవంతుడి దగ్గరికి వెళ్ళడానికి సిద్ధంగా ఉంది. ఈయన ఇప్పుడే జీవితాన్ని చూడటానికి ఇప్పుడిప్పుడే బుడిబుడి అడుగులు వేస్తున్నాడు. ఇద్దరి మధ్య చాలా వ్యత్యాసం ఉంది. ఈ వ్యత్యాసాన్ని ఎలా భగవంతుడు పూర్తి చేస్తాడో, ఏ రకంగా వాళ్ళ ఆలోచనల్ని భగవంతుడు సఫలీకృతం చేస్తాడో మనం తర్వాత పాఠంలో చూద్దాము. తర్వాత పేరాలో చివరికి ఎటువంటి ఎండింగ్ ఇస్తాడో భగవంతుడు అనేది చూద్దాము. ఇక్కడ ఈ రకమైనటువంటి సంఘర్షణ జరుగుతూ ఉన్నది ఇద్దరికి. ఈ సంఘర్షణ జరుగుతున్నప్పుడు తర్వాత నెక్స్ట్ ఏమైంది అనేది చూద్దాం. పేజ్ నెంబర్ 6 లాస్ట్ పేజీ, సారీ 6 నెంబర్ పేజ్ నెంబర్ 6 లో లాస్ట్ పేరా, గాంసే మేలా చలా ఔర్ బచ్చోన్ కే సాత్ హామీ జా రహా తా షహర్ కా దామన్ ఆ గయా సడక్ కే దోనో ఓర్ అమీరోన్ కే బగీచే హై బడి బడి ఇమారతే అదాలత్ కాలేజ్ క్లబ్ ఘర్ ఆది దికాయి దేనే లగే ఈద్గాహ్ జానే వాళ్ళం కి టోలియా నజర్ ఆనే లగి ఏక్ సే ఏక్ బడకీలే వస్త్ర పానే హుయే హై సహసా ఈద్గాహ్ నజర్ ఆయి ఔర్ ఉసీ కే పాస్ ఈద్గాహ్ మేలా నమాజ్ పూరి హోతే హీ సబ్ బచ్చే మిటాయి ఔర్ ఖిలోనే కి దుకానం పర్ దావా బోల్ దేతే హై హామీ దూర్ కడా హై ఉస్కే పాస్ కేవల్ 3 పైసే హై మోహసిన్ బిస్తీ ఖరీదతా హై మొహమ్మద్ సిఫాయి నూరే వకీల్ ఔర్ సమ్మీ దోబిన్ హామీద్ ఖిలోనో కో లలచాయి ఆంఖో సే దేఖతా హై వా అప్నే ఆప్ కో సమ్జాతా హై మిట్టీ కే తో హై గిరే తో చకనాచూర్ హో జాయే ఫిర్ మిఠాయియోన్ కి దుకాన్ ఆతీ హై కిసీనే రేవడియా లీ కిసీనే గులాబ్ జామున్ కిసీనే సోహన్ హల్వా మోహసిన్ కాతా హై హామీద్ రేవడి లే కితనీ ఖుష్బుదార్ హై హామీద్ నే కహా రకే రహో క్యా మేరే పాస్ పైసే నహీ హై అబ్ దేఖా ఏక్ పేరా మే కితనా విషయ హమే బతా రహే హై కహానీకార్ ఉపన్యాస్ సామ్రాట్ ప్రేమ్చంద్. అబ్ సునియే ఔర్ హామీద్ ఔర్ అమీనా కే బీచ్ సంఘర్షణ హోతా హీ రహా హై సమయ్ చలా గావ్ సే ఏక్ మేలా మనే ఏక్ భీడ్ ఈద్గాహ్ కీ ఓర్ జానే లగీ ఉస్ మేలే మే ఉస్ భీడ్ కే సాథ్ హామీద్ భీ హై హామీద్ భీ చల్ రహా హై సభీ బూఢే బచ్చే సభీ ఈద్గాహ్ జా రహే హై ఈద్గాహ్ జాతే సమయ్ రాస్తే కే చారం ఓర్ క్యా క్యా దికాయి దే రహా హై కహానీకార్ ప్రేమ్చంద్ నే హమే బతాయా ఆప్కా మాలూమ్ హై గావ్ సే జబ్ హమ్ షహర్ జాతే హై షహర్ జాతే వక్త్ హమే అనేక అనేక సుందర దృశ్య బడే బడే ఇమారతే ఏక్ నహీ హై దో నహీ హై కితనా బహుత్ సుందర లగ్తా హై హమ్ హమారే ఆంఖే ఇదర్ ఉదర్ దేఖ్తే హీ రహతే హై ఆప్కో మాలూమ్ హై షహర్ కా వాతావరణ కైసా రహతా హై ఆప్కో మాలూమ్ హై నా కభీ కభీ ఆప్ అనంతపురం యా హిందూపురం గయా తో జహాన్ భీ దేఖో వహాన్ అనేక ప్రకార్ కీ షాప్స్ సినిమా హాల్స్ ఔర్ అనేక ప్రకార్ కీ స్వీట్ షాప్ ఏక్ నహీ హై యా సభీ దో ఆంఖే హమే బస్ దో ఆంఖే నహీ హై హమ్ హజార్ ఆంఖే రహే తో కైసా రహేగా హమ్ ఐసా సోచతే రహతే హై ఇసిలియే ఈ యహీ కహ రహా హై ఇస్ పేరా మే జబ్ బచ్చే చల్ రహే హై గావ్ సే షహర్ కీ ఓర్
जहां भी देखो वहां बड़े बड़े इमारतें, अदालत, कॉलेज, क्लब, आप सही है, सबको मिलो मालूम है इनका मीनिंग है, बड़े बड़े इमारतें मान पेद पेद बिल्डिंग समय तेलुगु में बताता हूँ बाद में, क्लब, घर आदि दिखाई देने लगे। ईदगाह, कुछ लोग जो नहीं चल सकते हैं उसकी टोलियां चल रही हैं, वो भी सभी सबको नजर आने लगी हैं, एक से एक भड़कीले वस्त्र पहने हुए हैं। अब सहसा ईदगाह नजर आई और उसके पास ईद का मेला। मैं इसको तेलुगु में बताता हूँ तो इसका सरे उनकी ग्राउंड नीचे ఒక సమూహము ప్రార్థన చేసుకోవడానికి, భగవంతుణ్ణి ఆ పండగ రోజు గుర్తు చేసుకోవడానికి చాలా సంతోషంగా గుంపులు గుంపులుగా బయలుదేరుతున్నారు, నగరం వైపుకు బయలుదేరుతున్నారు. గ్రామంలో ఈద్గాహ్ లేదు, నగరంలో ఈద్గాహ్ ఉంది. మీకు తెలుసు గ్రామాలలో నుంచి నగరాలకు పోతున్నప్పుడు మనకి రెండు కళ్ళు సరిపోవు, ఎటు చూస్తే అటు మనకి అందమైనటువంటి దృశ్యాలు, పెద్ద పెద్ద భవనాలు, కాలేజీలు, క్లబ్లు, పార్కులు, సినిమా థియేటర్లు, స్వీట్ షాపులు, ఒకటేంటి రెండేంటి, మనల్ని ఆకర్షించడానికి మన కళ్ళు అటు ఇటు తిప్పుకోవడానికి వీలైనటువంటి అనేక రకాల వస్తువుల ప్రదర్శన రోడ్ల మీద మనకి కనపడుతుంటాయి, జరుగుతూ ఉంటాయి. సరే, ఇవన్నీ చూడటానికి మనకి టైం సరిపోదు. సో అట్లా వాతావరణం అందుట్లో పండగ రోజులలో మరి ఈ విషయాన్ని ఇంకా చెప్పడానికి అసలు టైమే సరిపోదు, చూడటానికి రెండు కళ్ళు సరిపోదు. పండగ రోజులలో ఎక్కడ చూసినా ఇవి మనల్ని ఆకర్షిస్తూ కనపడుతుంటాయి షాపులు, ఎక్కడ చూసినా అక్కడ ఇలా ఉన్నాయి. తర్వాత ఇకపోతే ఆ నగరంలోకి వెళ్ళినప్పుడు, ఈద్గాహ్లోకి వెళ్ళినప్పుడు ఒకళ్ళని మించిన బట్టలు, ఒకళ్ళు ఖరీదైనటువంటి బట్టలు, వాళ్ళ బట్టలతో వాళ్ళ గుర్తింపుని మనకి చూపిస్తున్నారు. ఆ బట్టల ద్వారా వాళ్ళకి వాళ్ళ గుర్తింపు మనకి తెలిసిపోతున్నది. ఎక్కడ చూస్తే అక్కడ ఒక సుందర ఆ వాతావరణము, ఒక అందమైనటువంటి వాతావరణము కనపడుతున్నది. ఈద్గాహ్ అంతా కూడా ప్రార్థన చేసుకోవడానికి ముస్లింలు అందరూ కూడా జమా అవుతున్నారు. నమాజ్ పూర్తయింది. ఇక నమాజ్ పూర్తవగానే ఇక పెద్దవాళ్ళు ఒకరినొకరు ఆలింగనం చేసుకుంటున్నారు. ఇకపోతే పిల్లల ఆనందానికైతే అంతే లేదు. పిల్లలందరూ కూడా వాళ్ళు ఇంతకాలం ఈ పండగ కోసం దాచిపెట్టుకున్న డబ్బుల్ని జేబుల నుంచి తీసి ఆ డబ్బుల్ని లెక్క పెట్టుకుంటూ ఏమేమి వస్తాయా, ఏమేమి కొనుక్కుందామా అని చెప్పని ఈ ఈద్గాహకు పక్కనటువంటి మేళా సంత అని అంటుంటాము. సంత అంటే ఇక్కడ మీకు బాగా తెలుసు, మనకి ఇక్కడ వారంలో ఒకసారి ఒక్కొక్క గ్రామంలో ఒక్కొక్క రోజు జరుగుతుంటాయి పండగలప్పుడు సంతలు జరుగుతుంటాయి. ఈ సంతలలో ఏమేమి ఉంటాయి మీకు అన్ని తెలుసు. సో అటువంటి సంత జరుగుతున్నది, పిల్లలందరూ మానసికంగా సిద్ధమైనారు, ఏమేమి కొనుక్కోవాలి అనే విషయానికి వాళ్ళందరూ కూడా ఎదురు చూస్తున్నారు. వాళ్ళకి కావాల్సిన వస్తువులు ఎక్కడ దొరుకుతాయా అని చెప్పని వాళ్ళ కళ్ళు వెతుకుతూ ఉన్నాయి సంతంతా కూడా. కానీ ఇంత జరుగుతున్నా, ఇంత సంతోషంగా ఉన్నా ఒక చిన్న పిల్లవాడు చాలా మౌనంగా దూరంగా వీటన్నిటిని చూస్తూ ఏం చెయ్యాలో ఏం చేయకూడదో తెలియకలా నిలబడి ఉన్నాడు. ఉస్కే పాస్ కేవలం 3 పైసే హై, అతని దగ్గర కేవలము 3 పైసలు మాత్రమే ఉన్నాయి. ఇకపోతే ఉస్కే దోస్త్ మొహసిన్ మొహమ్మద్, ఇక వీళ్ళ దగ్గర మనం ఇంతకుముందు చెప్పుకున్నాం, ఒకళ్ళ దగ్గర 15 పైసే, ఒకళ్ళ దగ్గర 12 పైసే ఉన్నాయని చెప్పని చెప్పుకున్నాము. వాళ్ళు ఆ డబ్బులతో అనేక రకాల బొమ్మలు కొనుక్కుందామని చెప్పని చూస్తున్నారు. కానీ హామీద్ మటుకు ఏమీ కొనటం లేదు. అతని మనసు చెప్తున్నది, అయ్యే బొమ్మలన్నీ ఏమున్నాయరా, ఈ బొమ్మలన్నీ కొనుక్కుంటే నేను కొనుక్కోలేకపోతే, ఈ బొమ్మలన్నీ కూడా మట్టితో తయారైనవే కదా, ఏదో ఒక రోజు ఇవి పైనుంచి కింద పడితే మట్టిలో కలిసిపోవాల్సిందే కదా, ఈ బొమ్మల కోసం ఇంత ఆరాటం దేనికి అని చెప్పని అతను తను తను కంట్రోల్లో పెట్టుకుంటున్నాడు. మనకి ఇక్కడ అనేక రకాల బొమ్మలు కొనుక్కున్నారు, అవన్నీ మనకి ఇక్కడ మనకి అనవసరం. ఆ బొమ్మల్లో అయినా కొంతమంది ఆ బొమ్మలు కూడా మళ్ళీ అయినా సరే మీకు చెప్తున్నాను చూడండి, కొంతమంది ఆ మొహమ్మద్ తర్వాత మొహసిన్ సిపాయి బొమ్మలు, తర్వాత వకీలు బొమ్మలు, తర్వాత ఈ బట్టలు ఉతుకుతున్నటువంటి బొమ్మలు, ఇంకా రకరకాల బొమ్మలు
కళ్ళని ఆకర్షించేసేటువంటి అనేక రకాల బొమ్మలు కొనుక్కుంటున్నారు. అప్పట్లో ఆ కాలంలో ఈ బొమ్మలన్నీ కూడా మట్టితో తయారు చేయబడతాయి. ఒకవేళ ఇవన్నీ కనుక పడిపోతే మళ్ళా మట్టిలో కలిసిపోవటమే. ఇప్పటిలాగా ప్లాస్టిక్ బొమ్మలు, తర్వాత నెక్స్ట్ ఇంకా ఏవో అనేక రకాల మెటీరియల్తో తయారైనటువంటి బొమ్మలు ఉండేవి కాదు. ఇప్పుడు బొమ్మలు మనం పడిపోయినా విరిగిపోయినా కూడా అతికించుకోవచ్చు, మళ్ళీ వాటిని మళ్ళీ పూర్తి కొత్త వాటిగా మనం తయారు చేసుకోవచ్చు. కానీ అప్పుడు అన్నిట్లో మట్టి బొమ్మలే. సో ఆ పిల్లవాడు అనుకుంటున్నాడు హామీద్, ఏమని అనుకుంటున్నాడంటే ఈ బొమ్మలన్నీ కూడా మట్టితో తయారు చేయబడినాయి కదా, మట్టి బొమ్మలు ఏదో ఒక రోజు కింద పడక తప్పదు, అవి పగిలిపోక తప్పదు, మట్టిలో కలిసిపోక తప్పదు. చూడండి పిల్లవాడు ఎలా అనుకుంటున్నాడు. అలా అనుకుంటున్నాడు. తర్వాత కొంతమంది ఏమో ఆ బొమ్మలు కొనుక్కున్న తర్వాత ఇంకా పైసలు మిగిలినాయి, ఆ పైసలతో స్వీట్ షాపుల వైపుకి బయలుదేరుతున్నారు. కొంతమంది రకరకాల హల్వాలు, సోహన్ హల్వా అని, రేవడి అని, ఇవన్నీ కూడా స్వీట్స్ పేర్లు, ఇవన్నీ కొనుక్కోవడం, గులాబ్ జామును, ఇవన్నీ దీంట్లో కొన్ని పేర్లు మీకు తెలుసు, కొన్ని పేర్లు మీకు తెలియదు. ఎనీహో ఇవన్నీ కూడా స్వీట్స్ పేర్లు. ఈ స్వీట్స్ కొనుక్కోవడానికి పిల్లలు ఉత్సాహం చూపుతున్నారు. ఇవన్నీ కొంతమంది ఆ బొమ్మలు కొనుక్కొని మిగిలిన డబ్బులతో స్వీట్స్ కొనుక్కొని తినడానికి ఉత్సాహంగా చూపిస్తున్నారు. కానీ హామీద్ మటుకు అలా ప్రశాంతంగా ఉన్నాడు. క్యా మేరే పాస్ పైసే నహీ హై. సరే ఇవన్నీ కూడా కొనుక్కోవడానికి హామీద్ దగ్గర పైసలు కూడా లేవు. అప్పుడు ఆ కాలంలో అంతా పైసలు ఉంటే చాలా రూపాయలు ఉన్నట్టే. ఇప్పుడు పైసలకి వాల్యూ లేదు, అప్పుడు పైసలకి చాలా వాల్యూ ఎక్కువ, ఇప్పుడు పైసలకి వాల్యూ లేవు. ఒక పైసా, రెండు పైసా, మూడు పైసలని మీరు విని ఉంటారు, కానీ ఇప్పుడు అవి మనకి ఎక్కడా కూడా కనపడవు. సరే నెక్స్ట్ పేరా సాత్వి పేసి మేదకేతో సమీ బోలి తీన్ హీ పైసేతో హై తీన్ పైసే మే క్యా క్యా లోగే. హామీద్ మౌన్ రహ గయా. మిఠాయియోం కే బాద్ లోహే కి చీజే కి దుకాన్ ఆతీ హై కై చిమటే రఖే హుయే తే హామీద్ కో క్యా లాతా హై దాదీ కే పాస్ చిమటా నహీ హై తవే సే రోటియా ఉతార్ దీ హై తో హాత్ జల్ జాతే హై అగర్ చిమటా లేకర్ ले जाकर दादी को दे दे तो वह कितनी प्रसन्न होगी. देखो वहां तक हम पाठ में चार लाइन, पहले चार लाइन हम देखे तो हमारा मन कितना सोचता है, बच्चे तो ऐसा रहना है. जो बच्चा होता है वह घर में जो कष्ट होता है उस कष्ट के बारे में याद रखने वाला ही बच्चा है. कुछ बच्चों को हम देखते हैं घर की कष्ट को या माँ बाप की, घर माने यहाँ माँ बाप की कष्टों को अपना कष्ट नहीं मानते हैं. वे हमेशा उनके मन जो चाहता है उसी की ओर जाता है और उसके लिए माँ बाप को बहुत कष्ट देते हैं. वे रोते हैं, माँ बाप को भी रुलाते हैं. ऐसे बच्चे आजकल बहुत हैं. लेकिन माँ बाप की कठिन को या कठिनाइयों को सोचने वाला आजकल